มื้อนี้ผมเองบ่าวสิงคานก็พามาตามเลขสูตรคำนวณยายน้องโพคือเก่าเนาะ เอฟซีบ่าวสิงคานเนาะ เลขสูตรคำนวณของยายน้องโพยังบ่ทันหลุดอยู่พี่น้องเนาะ รู้สึกว่าแม่นแฮงครับพี่น้อง เอา มื้อนี้ก็มาตามต่อในกันเนาะพี่น้อง เลขสี่ตัวเพิ่นก็มี 6324 ครับพี่น้องเนาะ 6324 ส่วนสามตัวเพิ่นตัดไว้ให้ก็คือ 324 624 ครับพี่น้องเนาะ สายวิ่งสายรูดก็คือ 64 ครับพี่น้องเนาะ 64 วิ่งรูด 64 ครับพี่น้องเนาะ ส่วนเลข 6 ที่เพิ่นให้ตัดให้ก็คือ 64 63 62 61 60 ครับพี่น้องเนาะ ส่วนเลข 6 ตัดไว้ทั้งหมดห้าหางครับพี่น้องเนาะ ส่วนเลข 4 เพิ่นก็มี 47 48 49 45 ครับพี่น้องเนาะ มักจั่งตามเด้อ เอฟซีบ่าวสิงคาน บ่มักก็ผ่านไป ทุกอย่างเป็นแค่เพียงแนวทางครับพี่น้องเนาะ ปังๆ เนาะพี่น้อง